بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على خاتم الأنبياء والمرسلين، نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، މި ފުރަތަމަ ރަސް ހަމަ އިސްލާމިކް މިނިސްޓްރީއިން ފޮނުވި ދެ ޝޭޚުންގެ ތެރޭ ޝޭޚް ޢިއްޒުއްދީން އަދި އަޅުގަނޑުގެ އުސްތާޛު ޙަސަން ތައުފީޤު، މި ދެބޭފުޅުންނަށް މަރުޙަބާ އަދި މިކަން އިންތިޒާމު ކޮށްދެއްވި އެންމެހާ ފަރާތްތަކަށް ޝުކުރުވާ މަރުޙަބާ ދަންނަވަން. އާދެ، މި ޛިކްރާ ކޮލެޖުން ސިލްސިލާ ގޮތަކީ ކުރިހާ އެއް ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް މިހެން މިގެނެގެ ބޭނުމަކީ ޛިކްރާ މުވައްޒަފުންގެ ތެރެއިން ދީނީ ރޫޙު އާލާކޮށް، އެކުވެރިކަން އިތުރުކޮށް، އަޚުން އެންމެނަކީވެސް ދީނަށް ލޯބިކުރާ މުވައްޒަފުން ކަމުގައި ވުމަށްޓަކައި. މީގެ ބޭނުމަކީ އަދި ތަކުރާރުކޮށް މިހެން މިގެނެ ބޭނުމަކީ އެއްބަޔަކަށް އަނެއްބަޔަކަށް އެކި އެކި ޑިޕާޓްމަންޓްތަކޭ މަސައްކަތްކުރާ މީހުނަސް އެއްބަޔަކަށް އަނެއްބަޔަކަށް ފެނި އެކުވެރިކަމަސް ބަދަހިވެ، އެމީހުންގެ ތެރެއަސް ދީނީ ރޫޙު އާލާކުރެވުން. އަދި މައުޟޫޢަކަށް މިއޮތީ ނަމާދަށް. އެއީ ނަމާދަކީ ހަމަ ކަށަވަރުންނަސް ނަމާދާ ނިލާ ސުވަރުގެ ނިގެންނެކަން ޔަގީންވޭ. އެހެންމަ މި މައުޟޫޢާ އިންސާފު ކޮށްދެއްވަންނެނީ އަޚުންގެ އުސްތާޛު އައްޝައިޚް ޙަސަން ތައުފީޤު. މި ޕްރޮގްރާމަކީ ޛިކްރާ އިންޓަރނޭޝަނަލް ކޮލެޖާ، އިސްލާމިކް މިނިސްޓްރީއާ އަދި ފުވައްމުލަކި ސިޓީ ކައުންސިލްއާ ގުޅިގެން ކުރިހާ އެއް ޕްރޮގްރާމެއް. އެހެންވެގެން މި އެންމެހާ ފަރާތަކަށް ހަދިޔަ ޝުކުރު އަދާކުރާ ހާލު މާ ވާހަކަ ދިގުނުކޮށް، އުސްތާޛު ޙަސަން ތައުފީޤުއަށް ފުރުޞަތު އަރުވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وأصحابه أجمعين ومن تبعهم بإحسان إلى يوم الدين. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އައްސަލާމު ޢަލައިކުމް. މިކަމަކީ ވެސް މީ އަޅުގަނޑުމެން ބުނަންވީތަ މި ވާހަކަ؟ ބުނަން ވެސް ލަދުގަންނަ ކަހަލަ ބައެއް ވާހަކަ ހުރޭތަ؟ އެކަމު ބުނަން ޖެހޭނަން. އެންމެ ތުއްތުއިރުއްސުރެ ފެށިގެން މިތިއްބެވި ހުރިހާ ބޭފުޅުން ވެސް އެކުގަ، އެންމެ ތުއްތުއިރުއްސުރެ ފެށިގެން ކޮންމެ މަރުޙަލާއެއް ނިންމަމުން ނިންމަމުން، ތަޢުލީމީ ކޮންމެ މަރުޙަލާއެއް ނިންމަމުން، ކޮންމެ ޕީރިއަޑެއް ފެށޭ އިރުގަ ކުރަމުން އައި ކަމެކޭ. ސްކޫލް ނިމުނީ ޑިލީޓް ވި. ޑިލީޓް ކޮންކަހަލަ ޑިލީޓެއް އަދި؟ ޝިފްޓް ޑިލީޓް. އައްސަލާމު ޢަލައިކުމް ބުނީމާ، ވަޢަލައިކުމުއްސަލާމް. އެ ވާގޮތަކީ. ކިހާ ދެރަ، ކިހާ ދެރަ. މިހާރު ވެސް ސްކޫލްތަކުގަ، ސެޝަންތަކުގަ، ހުރިހާ ދަރިވަރުންނަށް ލެކްޗަރ ދޭން، ކިޔަވާ ދޭން ވަދެފަ އެކަންތައް ކުރުވައޭ. ނުކުރުވާތަ؟ އެކަމަކު އެކަންތައް އެކުދިން ލައްވާ ކުރުވާފާ ގޮސް ސްޓާފް ރޫމަށް ވަންނައިރުގަ މަންމަ ނެތްހެން. ރަނގަޅު އެގޮތް. އެއްގޮތަކަސް ކަމަކު ނުދޭން. މިހެން ހުރި ކަންތައްތަކެއް އެބަހުރި އަޅުގަނޑުމެންގެ ތެރޭގަ ރަނގަޅުކޮށްލަން ޖެހޭ ބައެއް ކަންތައްތައް. އޭގެ ތެރެއިން އެއްކަމެއް މީ. އެ ވާހަކަ ދައްކަން ބޭނުން. އެކަމަކު ތިމާގެ ފުށުން އެ ވާހަކަ ފެންނާކަށް ބޭނުމެއް ނޫން. އެވެސް ރަނގަޅު ގޮތެއް. ކީރިތި ޤުރުއާނުގަ އޮތް އާޔަތެއްގެ މަތިން ހަނދާނަށް އަތުވެއްޖެ. لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ. ހަނދާނަށް އާދޭ އެ އާޔަތް. އަޅެ ހަނދާން އާކޮށްލަބަލަ. ކީކޭތޯ އެ އާޔަތުގަ އެ ބުނަނީ؟ لِمَ تَقُولُونَ مَا لَا تَفْعَلُونَ. ކަލޭމެން ނުކުރާ ކަމެއްގެ ވާހަކަ ކޮން ވާހަކައެއް ތި ދައްކަނީ؟ އެ ދައްކަން ޖެހޭ ވާހަކައެއްތަ؟ ނުކުރާ ކަންތަކުގެ ވާހަކަ؟ ކުރާ ކަންކަމުގެ ވާހަކައެއް ދައްކަން ޖެހެނީ. މީވެސް އޭގެ ތެރެއިން އެއް ކަންތައް. ސަލާމުގެ ވާހަކަ މިއޮތް ދައްކަނީ. އިރު އިރުކޮޅުން ދައްކާފަ އެކަމަކު، އަމިއްލައަށް އައްސަލާމު ޢަލައިކުމް ބުނުން، އަނެކަކު ވަޢަލައިކުމުއްސަލާމް. ނެތޭ މިކަމެއް އަޅުގަނޑުމެންގެ ތެރެއަކު. އާލާ ކުރަން ޖެހޭ ކަމެކޭ. މިއަދުން ފެށިގެން، މި ވާހަކަ އަޑުއިވުނީތާ، މިއަދުން ފެށިގެން މިކަންތައް ކޮންމެ މީހެއްގެ ކިބާގަވެސް، މި މީހާގެ ކިބާގަވެސް، މިތިބަ ހުރިހާ އަޚުންނާ އުޚްތުންގެ ކިބާގަވެސް އޮންނަން ޖެހޭނެ. އެކަކު އަނެކަކާ ބައްދަލުވާއިރުގަ އައްސަލާމު ޢަލައިކުމް. ޖަވާބުވެސް ދޭން ޖެހޭނެ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ ހުންނަ ބަސްފުޅެއް އޮންނަނީ، وإذا حييتم بتحية فحيوا بأحسن منها أو ردوها. ސަލާމަކުން ސަލާމެއް ކުރެވިއްޖިއްޔާ، އެއަށްވުރެ ރީތި ޢިބާރާތަކުން ސަލާމުގެ ރައްދު ދޭށޭ. ނުވަތަ އެވަރުން ނަމަވެސް ސަލާމުގެ ރައްދު ދޭށޭ. އެހެންވީމަ ސަލާމް ކުރުމަކީ މީ ވަރަށް މުހިއްމު ކަމެކޭ. ވަރަށް މުހިއްމު ކަމެއް. އެކަން މުހިއްމުވެގެން ދިޔަ ދިޔައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މެދުވެރި ކުރައްވާފަ މިއޮން އަންގަވާ ދެއްވި އަޞްޙާބު ބޭކަލުންނަށް. ކޮން ގޮތަކަށް؟ ކޮން ގޮތަކަށް؟ ތިޔާގެ ތެރެއިން އެއްވެސް ބޭކަލަކު ސުވަރުގެ ނުވަންނާނެ އީމާންކަން ފުރިހަމަ ވެއްޖައުމަށް ދާންދެން. އެ ފުރަތަމަ ވާހަކަ. އެއާ ވިދިގެން އާ ވާހަކަ. ތިޔާގެ ތެރެއިން އެއްވެސް ބޭކަލެއްގެ އީމާންކަން ފުރިހަމަ ނުވާނޭ އެކަކު އަނެކަކު ދެކެ ލޯބިވެއްޖައުމަށް ދާންދެން. ދެވަނަ ވާހަކަ ދިޔައީތަ؟ ތިންވަނަ ވާހަކަ. ތިޔަބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަކު ދެކެ ލޯބިވާނެ ކަމެއް، އެއްބަޔަކު އަނެއްބަޔަކު ދެކެ ލޯބިވާނެ ކަމެއް ތިމަންކަލޭގެފާނު ދަސްކޮށްދެއްވަން ހެއްޔޭ؟ ދެން އަޞްޙާބު ބޭކަލުން ތިއްބަވާނީ އެކަންކަމަށް ވަރަށް ބޮޑަށް ބޭނުންފުޅުވެފަތާ. އަޅުގަނޑުމެން މި ޒަމާނުގެ ބަހުރުވައިން ބުނާހެން އެކަމަށް ފެންބޮވައިގެންފަތާ ތިބޭނީ. ދެން ދަސްކޮށްދެއްވީ ކޮން ވާހަކައެއް، ކޮން ކަމެއް؟ ތިޔަބައިމީހުންގެ ތެރޭގަ ސަލާން ކުރުން ފަތުރާށޭ. ސަލާން ކުރުން ފަތުރާށޭ. މި ވާހަކަ މިގޮތަށް އައިމާ، އަޞްޙާބު ބޭކަލުންގެ ތެރެއިން ބައެއް ބޭކަލުން މި ވަޑައިގަންނަވަނީ ބާޒާރަށް ވެސް. އެއްޗެއް ބައްލަވައިގަންނަވާކަށް ނޫނޭ. ހަމައެކަނި އައްސަލާމު ޢަލައިކުމް، ވަޢަލައިކުމުއްސަލާމް މި ވާހަކަ އަޑުއަހާލަން ވެގެން. މިކަމުގެ މާތްކަން ލިބިގަންނަން ވެގެން. އަދި އެއްދުވަހަކު ހުކުރު ޚުޠުބާގަ އައި ވާހަކައެއް. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންނެވި ތަނެއްގަ ބޭކަލަކު ވަޑައިގެންފި. ވަޑައިގެން އައްސަލާމު ޢަލައިކުމް ވިދާޅުވެފަ، އެ ބޭކަލަކު ރަސޫލާ ޖަވާބު ދެއްވާފަ، އެ ބޭކަލަކަށް ރަސޫލާ ޖަވާބު ދެއްވާފަ ޙަދީޘް ކުރެއްވި އޭނަޔަށް 10 ހެޔޮކަން. އޭނަ އިށީނދެއްޖެ. އެހެން ބޭކަލަކު ވަޑައިގެންފިއޭ. އެހެން ބޭކަލަކު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ. ރަސޫލާ އޭނަ ޖަވާބު ދެއްވާފަ ޙަދީޘް ކުރެއްވި ކޮން ވާހަކައެއް، ކޮން ވާހަކައެއް، ކޮން ބަސްފުޅެއް، ކޮން ޙަދީޘްފުޅެއް؟ އޭނަޔަށް 20، 20. ދެން އަނެއްކާ ތިންވަނަ ބޭކަލަކު، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ރަސޫލާ އޭނަ ޖަވާބު ދެއްވާފަ، އޭނަޔަށް 30، 30 ހެޔޮކަން. ޖީބުން އަދި އެއްޗެއް ޚަރަދެއް ނުވޭ. ކުޑަކުޑަ ބަހަކުންނޭ. ކުޑަކުޑަ ދެތިން ބަހުން 30 ހެޔޮކަން. އެހެންވީމަ ނުކޮށް ދޫކޮށްލާވަރު ކަމެއް ދެން. ނުކޮށް ދޫކޮށްލާވަރު ކަމެއް. ސްކޫލްތަކުގަ މިއުޅޭ ކުދިންނަށް ވިސްނާލާއިރުގަ އެންމެ ތުއްތު ކުދިން ގްރޭޑް 5ކާ ހަމަޔަށް ދާއިރުގަ އެސެމްބްލީތަކުގަ އައްސަލާމު ޢަލައިކުމް ބުނީމަ ހުރިހާ ކުދިން އެއްކޮށް ވަޢަލައިކުމް ސަލާމް ވަރަޙްމަތުﷲ ވަބަރަކާތު ކިޔާ ޖަވާބު ދޭނެ. އެކަމަކު 6އެއް 7އެއް އަހަރެއް ދެން މައްޗަށް ދާވަރަކަށް އަނގަ ބަންދުވާނެ. އެޔަށް އަނގަ ބަންދުވާނެ. އަޅުގަނޑުމެންގެ ތެރެއަކުވެސް ނެތޭ އެކަމެއް. ދެން ކިހިނެއް އެކުދިންނަށް ދޭނީ؟ އަޅުގަނޑުމެން އެ ވާހަކަ ދައްކާފަ، އެ ވާހަކަ އަޅުގަނޑުމެން މި ޒަމާނުގެ ބަހުރުވައިން ބުނަންޏާ ޕްރެކްޓިސް ނުކުރޭ. ޕްރެކްޓިސް ނުކުރާ ކަމެއް ކިހިނެއް އާލާ ކުރާނީ؟ މީގެ އިތުރު އެއް ވާހަކަ ކިޔާދެމެތަ އަދި؟ ނޫނީ އެހެން ފަހަރަކުން ކިޔާދޭނެ ދޯ؟ މިކަމަށް ދަމާ ހިނގާ. މިކަމަށް ދާއިރުގަ މިކަމަކީ މީ ވަރަށް މުހިއްމު ކަމެއް. މިކަމުގަ އަހަރުމެން ބުނަން މިއުޅޭ ވާހަކަޔަކީ، ދައްކަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ފަތުރަން މިއުޅޭ ވާހަކަޔަކީ، ނަމާދުގެ މުހިއްމުކަން، ފަރުޟު ފަސް ނަމާދުގެ މުހިއްމުކަން. މިކަމުގެ މުހިއްމުކަމަށް އަޅުގަނޑުމެން ވިސްނާލާއިރުގަ، މި އަޅުކަން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށާ އެކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ފަރުޟު ކުރެއްވި ޙާދިސާ ހިތަށް ގެނެސްފިއްޔާ ވަރަށް ރަނގަޅަށް އެނގޭނެ މި ވަރަށް މުހިއްމު ކަމެއް. ކޮން ކަމަކީ؟ ކޮން ކަމަކީ މުހިއްމު ކަމެއްކަން؟ އިތުރު މީހަކު އެބަ ބޭނުންވޭ. އިތުރު މީހަކު އެބަ ބޭނުން. ކަލަ އިޝާރާތުގެ ބަހުރުވަ ދަންނަ މީހަކު މިތަނަށް އެބަ ބޭނުންވޭ. ނޫންތަ؟ އެ ކަހަލަ ބައެއް ބޭފުޅުން އެބަ ތިއްބެވި ކަމަށް ފާހަގަ ކުރެވިއްޖެ. އިޝާރާތުގެ ބަސް ހުރެން ތަރުޖައްސާ އެކަހަލަ ބޭފުޅަކު މިތަން ތަރުޖަމާނެއް އެބަ ބޭނުންވޭ. އެ ވާހަކައެއް ބުނީމާ އަހާލީމަ އޭގެ ރައްދު ނާންނަންޏާ އޭގެ މާނަޔަކީ ކޮންމެސް ވަރަކަށް އިވުމުގެ މައްސަލައެއް ހުންނަނީއޭ. ކިހިނެއްބާ އެކަމަށް ހައްލެއް ގެންނާނީ؟ ކޮންކަމެއްގެ ވާހަކަތަ މި ދައްކަނީ؟ ކޮންކަމެއްގެ ވާހަކަތަ؟ ކޮން ނަމާދެއް؟ އީދު ނަމާދުގެ ވާހަކަ. ފަރުޟު ފަސް ނަމާދުގެ މުހިއްމުކަމުގެ ވާހަކަ. އެ ހާދިސާގަ ކިހިނެއް ހިނގާދިޔައީ؟ އެ ހާދިސާ ކިހިނެއް ހިނގާދިޔައީ؟ ކިހިނެއް ވީ އެ ހާދިސާގަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމަށް އިރާދަ ކުރެއްވި ހިނދުގަ ޖިބްރީލް ޢަލައިހިއްސަލާމަށް އެންގެވީ ވަޑައިންނަވާށޭ މުޙައްމަދުގެފާނުގެ އަރިހަށް. ވަޑައިންނަވާފަ މުޙައްމަދުގެފާނާގެން އަވަހަށް މިކޮޅަށް ވަޑައިންނަވާށޭ. ދެން ކަންތައް ހިނގާދިޔަ ގޮތް އެބަ އެނގޭތާ، ކޮންމެސް ވަރަކަށް ސީރަތު އަޑުއަހާ އުޅޭ ކަމަށް ވަންޏާ. އެކަމަކު އެކަން ވެސް ވަރަށް މަދު މީހަކު ނޫނީ އެކަން ވެސް ނުކުރޭތާ. ސީރަތުގައި އެބައާދޭ ވާހަކަ، ޖިބްރީލް ޢަލައިހިއްސަލާމް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަރިހަށް ވަޑައިގެންފާ މިއޮތް ދަތުރު ފެއްޓެވި. މައްކާއިން ކޮންތާކަށް؟ މައްކާއިން ކޮންތާކަށް؟ އިޒްރޭލަށް. އެ؟ މައްކާއިން އިޒްރޭލަށްތަ؟ ބައިތުލް މަޤްދިސް. އެ ކޮން ގައުމެއްގަ ހުންނަ ތަނެއް؟ މައްކާއިން މިއޮތް ދިޔައީ ފަލަސްޠީނަށޭ. ފަލަސްޠީނުގަ މި ހުންނަނީ މަސްޖިދުލް އަޤްޞާ. ފަލަސްޠީނުގަ ހުންނަ މިސްކިތެއް ނުވޭ. ފަލަސްޠީނުގަ ހުންނަނީ. ޔަގީން ކަށަވަރު ފަލަސްޠީނުގަ ކަން. ފަލަސްޠީނުގަ. ފަލަސްޠީނުގަ. އެތާނގާ އެ ކުރެއްވި ކަމެއް ކުރައްވާފަ، ދެން އެތަނުން މަތިވެރިވެގެންވާ ޢާލަމްތަކަށް މިއޮތް ވަޑައިންނެވީ. ކޮން ބޭކަލުންނެއް މި ވަޑައިންނެވީ؟ ޖިބްރީލް ޢަލައިހިއްސަލާމް، މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެ ބޭކަލުން. ފުރަތަމަ އުޑުން، ދެވަނަ އުޑުން، ތިންވަނަ އުޑުން، ހަތަރުވަނަ، މިހެން ގޮސް ހަތްވަނަ އުޑުން ގޮސް ސިދުރަތުލް މުންތަހާޔަށް ވަޑައިންނެވިއްޖެ. އެހިސާބުން ޖިބްރީލް ޢަލައިހިއްސަލާމް މި ދަންނަވަނީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، ތިމަންކަލޭގެފާނަށް ހުއްދަ އޮތް ހިސާބު ނިމުނީއޭ. އެންމެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ އަރިސް މަލާއިކަތާ މި ދަންނަވަނީ އިންސާނެއްގެ އަރިހުގަ، އިންސާނެއްގެ ގާތުގަ މި ދަންނަވަނީ، ތިމަންކަލޭގެފާނަށް ހުއްދަ އޮތް ހިސާބު ނިމުނީއޭ، ދެން ކަލޭގެފާނު ގިނިކަންޏަށް ވަޑައިންނަވާށޭ. އަމިއްލަފުޅަށް ވަޑައިންނަވާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިލްހާމު ކުރެއްވި ގޮތަކަށް މިއޮތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ކުއްތަން ވެ ވަޑައިންނެވި. އެހިނދުގަ ކިހިނެއް ކަންތައް ހިނގައިގެން ދިޔައީ؟ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސަލާމް ދެންނެވިތަ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ސަލާމުގެ ރައްދު ދެއްވިތަ؟ ކީކޭ ބުނާނީ؟ ހަނދާނަކަށް ނާދޭ. ހަނދާނަކަށް ނާދޭ. ހަނދާނަކަށް ނާދޭ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މިއޮތް ސަލާމް ދަންނަވަނީ، التحيات المباركات الصلوات الطيبات. ވަރަށް ބަރަކާތްތެރި، ވަރަށް މާތް ސަލާމަކުން މިއޮތް ސަލާމް ދެންނެވީ. ކާކަށް ސަލާމް ދެންނެވީ؟ ކޮން ފަރާތަކަށް ސަލާމް ދެއްވީ؟ لله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސަލާމް ދެންނެވީމާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތް ސަލާމުގެ ރައްދު ދެއްވީ. ކޮން ވާހަކައެއް؟ ކޮން ވާހަކައެއް އައީ ސަލާމުގެ ރައްދުގަ؟ السلام عليك أيها النبي ورحمة الله وبركاته. އެވެސް މީގަ އޮންނާނީ ނަމާދު ކުރަންޏާތާ. ނަމާދު ކުރަންޏާތާ. އެ ވާހަކަވެސް މި ހިތުތެރޭގަ އޮންނާނީ. ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ ހުންނަ ވާހަކައެއް. މި ފަހުކޮޅަށް ގެންދާ ވާހަކައެއް ކުރީކޮޅުގަ މި ގެންނަނީ. ޤިޔާމަތް ދުވަހުގަ ނަރަކަޔަށް އެބަ ގެންދެވޭ ބަޔަކު. ނަރަކަޔަށް އެބަ ގެންދެވޭ ބަޔަކު. ނަރަކާގެ މަލާއިކަތުން މި ސުވާލު ކުރައްވަނީ، ތިޔަބައިމީހުން ނަރަކަޔަށް ގެނައީ ކޮންކަމަކުހޭ؟ ކީއްވެގެން ހެއްޔޭ؟ ما سلككم في سقر؟ ތިޔަބައިމީހުން މި ނަރަކަޔަށް ގެނައީ ކޮންކަމަކާ ހެއްޔޭ؟ ما سلككم في سقر؟ قالوا لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين. ތިމަންނަމެންނަކީ ނަމާދު ކުރާ ބަޔަކު ކަމުގަ ނުވަމޭ. މިސްކީނުންނަށް ކާންދޭ ބަޔަކު ކަމުގަ ނުވަމޭ. ބޭކާރު ވާހަކަ ދެއްކުމުގައި ތިމަންނަމެންގެ ހަޔާތް ވޭތުކޮށްގެން މިއައީ. އެހެންވެގެންނޭ ނަރަކަޔަށް ވަންނަން މި ޖެހެނީ. އެކަހަލަ ބަޔަކަށް ވާންތޯ އަޅުގަނޑުމެން ބޭނުމީ، ނުވަތަ މިއޮއް ބަސްފުޅަށް އަޅުގަނޑުމެން ކިޔަމަންތެރި ވާންތޯ ބޭނުންވަނީ؟ މިއަދު ސިކުނޑި ހަރުލައްވަން ޖެހޭ ސުވާލެއް މީ، ހިތުގަ ބިންވަޅު ނަގަން ޖެހޭ ކަމެއް މީ. އެ ބަސްފުޅުގަ އެ އައިސްފަވާ މީހުންގެ ތެރެއިންތޯ ވާން ބޭނުންވަނީ، ނޫނީ މި ބަސްފުޅުތަކުގަ މި އަންނަ މީހުންގެ ތެރެއިންތޯ ވާން ބޭނުންވަނީ؟ މިއަދު ހިތުގަ ކަނޑައަޅަން ޖެހޭ ކަމެކޭ މީ. މި ދުނިޔޭގެ ވަގުތުކޮޅަކީ މީ އެއްވެސް މީހަކަށް އެނގޭނެ އެއްޗެއް ނޫނޭ. ތުއްތު ތުއްތު ކުދިން މަރުވަނީ. ބަނޑުގަ ނުވިހާ އޮންނަ ކުއްޖާވެސް މަރުވަނީ. ފިރުކަމުން ފިރުކަމުން ދާ ކުއްޖާވެސް، ޒުވާން ހަޔާތަށް އަންނަ މީހާވެސް، ދެވަން ފުރާގެ މީހުންވެސް، މުސްކުޅިވެގެން ހަންޓޯޓޯވެގެން ވާނުވާ ނޭނގޭ މީހުންވެސް އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހުންގެ އުމުރު ދަންމަވާފަ މިއޮތީ. އެހެންވީމަ، އެއްވެސް މީހަކަށް ނޭނގެ އޭނަގެ އުމުރަކީ އެއީ ސިކުންތުކޮޅެއް ކަމެއް، 10 އަހަރެއް، 12 އަހަރެއް ކަމެއް. ބައެއް މީހުން އޭ ތިމަންނަ އަދި ނަމާދު ކުރަން ފަށާނީ ތިމަންނަ އުމުރުން 40 އަހަރު ވީމަ، 40 އަހަރު ވަންދެން ހުންނާނެ ކަމެއް ކާކަށްތަ އެނގެނީ؟ ތިމަންނަ އަތުގަ ކިތަންމެ މުދަލާ ފައިސާ ހުއްޓަސް، ތިމަންނަ އަދި ޙައްޖަށް ދާނީ އުމުރުން 60ކަށް އަހަރު ވެލީމޭ. 60 އަހަރު ވީމަ އެތަނަށް ގޮސްގެން އެ ކުރަން ޖެހޭ ކަންތައްތައް ކުރެވޭނެތަ ފުރިހަމަޔަށް؟ އަމިއްލަ ހިތާ ހިތާ ކޮށްލަން ޖެހޭ ސުވާލުތަކޭ މީ. ނަމާދާ ބެހޭ ގޮތުން އައިސްފަ އެ ބަސްފުޅެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވަނީ، إن الصلاة كانت على المؤمنين كتابا موقوتا. މުއުމިނުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެން ވާ ފަރުޟެކޭ ނަމާދަކީ. އެހެންވީމަ، އެ ވަގުތުގަ އެ ނަމާދު ކުރަން ޖެހޭނެ. މެންދުރު ވަގުތުގަ މެންދުރު ނަމާދު، އަސުރު ވަގުތުގަ އަސުރު ނަމާދު، އިރުއޮއްސޭ ވަގުތުގަ މަޣުރިބު ނަމާދު، އިޝާ ނަމާދު ވަގުތުގަ އިޝާ ނަމާދު. ރަށްވިލާ އޮއްސުނީމަތާ މި ގައުމުގަ އިޝާ ނަމާދަށް ބަންގި ގޮވަނީ. މި ވާހަކަ އަދި އިތުރު ވާހަކައެއް ދައްކާލަން ބޭނުންވެއްޖެ. މި ރަށްވިލާ އޮއްސޭ ވާހަކަ ވަރަށް ފަހުން މި ސޯޝަލް މީޑިއާގަ ފެތުރި ވާހަކައެއް ކޮންމެސް މީހަކު ފަތުރާ މި ބުނީ، އޭ، ރަށްވިލާ އޮއްސޭ ގަޑީގައޭ އިޝާ ނަމާދު ވަގުތު ޖެހެނީ އެއީ މަޣުރިބު ނަމާދު ނިމޭ ގަޑިއޭ. އެހެންވީމާ އޭގެ ފަސް ވެދާނެ އަވަހަށް ނަމާދު ކުރާށޭ ކިޔާފަ ވީޑިއޯ. ކިހިނެއް މިވީ؟ ބައެއް މީހުން ތެޅިގެންފި، އެކި މީސް މީހުން ސުވާލު ކުރަން ފަށާފި، ސުވާލު ފޮނުވަން ފަށާފި. އޭ، މި ކިހިނެއް ވާ ކަމެއް ހެއްޔޭ؟ މި ތިމަންނަމެން އަބަދުވެސް އިޝާ ނަމާދުގެ ކުރިން ނަމާދު ކުރެވޭތޯއޭ މި ބަލަނީ. ބެލިއިރުގަ މިވީ ގޮތަކީ ކޮބާ؟ މި ރާއްޖޭގަ އަބަދުވެސް އިޝާ ނަމާދަށް ބަންގި ގޮވަނީ ރަށްވިލާ އޮއްސޭ ގަޑީގަ. މި ގައުމުގަ، މި ދިވެހި ރާއްޖޭގަ އަބަދުވެސް ރޯދަ މަހުވެސް ރޯދަ ނޫން މަހުވެސް. އެކަމަކު ބައެއް އެހެން ގައުމުތަކުގަ ރޯދަމަހު އެކަނި، ޚާއްޞަކޮށް ސައޫދީ އަރަބިއްޔާގަ ރޯދަމަހު އެކަނި އެމީހުން އިޝާ ނަމާދު ކުރަން ފަށަނީ އެއްގަޑިއިރު ފަހުން. އާއްމުކޮށް ކުރާ ގަޑިއަށްވުރެ އެއްގަޑިއިރު ފަހުން. އެހެންވީމަ އެ ގައުމަށް އޮތް ވާހަކައެއް އެ ވާހަކައަކީ. އެހެންވީމަ ކޮންމެ ނަމާދެއް ވެސް އެ ނަމާދެއްގެ ވަގުތުގަ ކުރެވޭތޯ ބަލަން ވާނެ. ދެން ނަމާދު ކުރާ މީހުންގެ ތެރޭގަ އެބަ ހިމެނޭ ވަރަށް ގިނަ މީހުން. ނަމާދު ކުރީމަ ލިބޭ ފައިދާތަކުގެ ތެރޭގަ އެއް ފައިދާއެއް އެއީ، އެމީހާގެ އީމާންކަން ފުރިހަމަ ވުމާ، އެމީހުންނަށް ކާމިޔާބު ލިބުން. ކޮން ގޮތަކަށް ނަމާދު ކުރާ ބައެއް؟ އަހާލަންޖެހޭ ސުވާލެއްތަ؟ އަހާލަންޖެހޭ ސުވާލެއްތަ؟ މި ވާހަކައިން ފަށަމާ ހިނގާ. ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ބައެއް މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެއްލުމާ ހަލާކުގެ ތެރެއަށް މިއޮއް ފޮނުވާލަން. فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون ويمنعون الماعون. ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ބައެއް މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ގެއްލުމާ ހަލާކުގެ ތެރެއަށް މިއޮއް ފޮނުވާލަނީ ކީއްވެގެން؟ އެއީ ބައެއް ފަހަރަށް އެމީހުން ނަމާދު ކުރާ އިރުގަ ޣާފިލުކަމާއެއްކޮށް، ކަންނެތްކަމާ، ވާނުވާ ނޭނގޭ ވަރަށް އަވަސް އަވަސް ކޮށްލާފަ އެއްބަޔަކު މިއޮން ނަމާދު ކުރަނީ. ﷲ އަކްބަރު، ﷲ އަކްބަރު، އައްސަލާމު ޢަލައިކުމް، އައްސަލާމު. އެއޮއް ދިޔައީ ނަމާދުން ފައިބައިގެން. ކިހިނެއްތޯ ކަމުދާނީ؟ ވަރަށް ފަހުން އަޑުއެހި ވާހަކައެއް. އަޅުގަނޑު ވަރަށް ގާތް މީހަކު ކިޔާދިން ވާހަކައެއް މި ވާހަކައަކީ. އިންޖީނުގެ މަސައްކަތް ކުރަން އުޅޭ މީހެއް، އޭނަ ގާތުގަ ގެންގުޅޭ ކުއްޖެއް، ފިރިހެން ކުއްޖެއް. މަޣްރިބް ނަމާދު ގަޑި ޖެހެން ފެށީމަ ބުނީ، އޭ ދެން ހިނގާށޭ މި އަތް ދޮވެލައިގެން ސާފުވެލައިގެން ނަމާދަށް ދަމާ. އަންނާށޭ ތިމަންނައެކުން ދާން. އޭނަގެ މައްޗަށް ހުރި މީހާ. ދެން ދެ މީހުން ވެގެން ސާފުވެލާ މިއޮތް ދިޔަ. ދިޔައިރުގަ ބަންގި ގޮވަން ފެށީ، މި ސާފުތާހިރުވާން ފެށީ. ދިޔައިރުގަ މި މީހުންނަށް މި ލައްވާލީ ދެވަނަ ރަކުޢަތަށް. މި ރާއްޖޭގަ ހިނގާފަ ހުރި ކަމެކޭ. ދެވަނަ ރަކުޢަތަށް ލައްވާލީމާ ދެން އިމާމް މީހާ ސަލާން ދިނީމަ ތިންވަނަ ރަކުޢަތަށް، ތިންވަނަ ރަކުޢަތް ފުރިހަމަ ކުރާނެތާ. ފުރިހަމަ ކޮށްގެން ނަމާދުން ފައިބައިގެން އަންނަމުން އެއްކަލަ ސޮރު މީނަ ގާތުގަ މި ބުނަނީ، ކީއްހޭ ތިކުރީ؟ ކީއްހޭ ތިކުރީ؟ އިމާމް މީހަކަށް ނޭނގޭނެ ތިމަންނަ ދެވެން އޮއްވާ ދެން ކީއްކުރަން ކަލޭ ތި ތެދުވީ؟ މީ މިއަދު އަޅުގަނޑުމެންގެ ހާލަތު އޮތްގޮތަކީ. އިމާމް މީހާޔަށް ކޮށްދޭ ކަމެއްތަ މި ނަމާދަކީ މީ؟ ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ކޮށްދޭ ކަމެއްތަ މި ނަމާދަކީ؟ ޒުވާން ކުއްޖެކޭ، ޒުވާން ކުއްޖެކޭ. އޭނައަށް ހީވެފަ އޮތީ އިމާމް މީހާޔަށް ކޮށްދޭ ކަމެއް. ދެން އޭނަ ޖެހުނީ މި ޒުވާން ކުއްޖާޔަށް ވިސްނާދޭން މި ނަމާދަކީ ކިހާވަރެއްގެ ކަމެއްކަމާ، ކިހިނެއްކަމާ މި ނަމާދު ކުރަން ޖެހެނީ. އެފަހަރަކު ވީގޮތަކީ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިންނެވި ތަނެއްގަ ޒުވާން ކުއްޖަކު އައިސް މިސްކިތުގަ ނަމާދު ކުރި. ނަމާދުކޮށް ނިމޭއިރަށް ކޮއިފުޅާ އައިސް އަދި ނަމާދެއް ނުކުރޭ، އަލުން ނަމާދު ކުރަން. މިހެން ގޮސް ތިން ފަހަރު. ދެން ތިންވަނަ ފަހަރު، ތިންވަނަ ފަހަރު ދެން މި ކުއްޖާ ދަންނަވާ، ﷲގެ ރަސޫލާއޭ، ކީއްވެތޯއޭ ކޮންމެ ފަހަރަކު ތިމަންނަ ނަމާދުކޮށް ނިމޭއިރަށް އަދި ނަމާދެއް ނުކުރެވޭ، އަލުން ގޮސް ނަމާދު ކުރާށޭ ތި ޙަދީޘް ކުރަން ކީއްވެތޯ؟ ކަންބޮޑުވާނެތަ؟ ކަންތައް ބޮޑުވާނެތަ؟ ނަމާދުކޮށްގެން އަދި އެ ނަމާދު ކަމުނުގޮސްގެންތަ މި އުޅެނީ؟ ނަމާދު، ނަމާދެއްގެ ގޮތުގަ ބެލެވޭނީ ކޮންމެ ތަނެއްގަސް އެބަ ޖެހޭ މަޑުވަންޏާ. ޤިޔާމުގަސް، ރުކޫޢުގަސް، އިޢުތިދާލުގަސް، ސަޖިދާގަ، ދެ ސަޖިދަ މެދު އިނުމުގަ. މި ހުރިހާ ތަނެއްގަ ޖެހޭނެ މަޑުވެލަން. އޭނަ މި ކުރާ ގޮތަކީ ދެންމެ ބުނި، ﷲ އަކްބަރު، ﷲ އަކްބަރު، ﷲ އަކްބަރު، ސަލާމް ސަލާމް. އެގޮތަށް މަޑުމައިތިރިކަމާއެއްކޮށް ނަމާދު ކުރާ މީހުންގެ ވާހަކައޭ މިއޮތީ، قد أفلح المؤمنون. މުއުމިނުން ކާމިޔާބު ވެއްޖެކަން ކަށަވަރޭ. އެއީ ކޮން މުއުމިނުންނެއް؟ އެ މުއުމިނުންނަކީ އެއީ ނަމާދުގަ މަޑުމައިތިރިވެގެން ތިބޭ މުއުމިނުންގެ ވާހަކައެއް. އެޔާ ޚިލާފަށް އެއްކަލަ ކަންނެއްކަމާ ނަމާދުގަ ކިޔާ އެއްޗެއް ނޭނގޭ ވަރަށް އަވަސް އަވަސްކޮށްލާފަޔާ، ނުވަތަ ހުކުރު ދުވަހު އެކަނި ހުކުރު ނަމާދަށް، ނޫނީ އީދު ދުވަހު އެކަނި އީދު ނަމާދަށް، ނޫނީ ރޯދަ މަސް އައިމަ، ތިމަންނަކީ މުސްލިމެކޭ، ތިމަންނަ ޖެހޭ ނަމާދު ކުރަން، އެ ދިޔައީ މިސްކިތަށް. އެހެންވެގެންތާ ރޯދަ މަސް އައިމަ މިސްކިތަށް ފުރިގެން ބަންޑުންވެގެން ގޮސް ބޭރު މަގުމަތިވެސް ޓްރެފިކް ވެސް ހުއްޓި މިކަހަލަ ކަންތައް ދިމާވޭތަ ބައެއް ފަހަރަށް. އެކަމަކު ހަމަ ދުވަސްކޮޅެއް ވާއިރަށް އެއްކަލަ ކަންތައް ނެތިގެން ހިނގައިދާނެ. ކިހާ ދެރަތޯ، ކިހާ ދެރަތޯ. އެހެންވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ މިއޮތީ އެމީހުންނަށް މިކަމާ ބެހޭ މަޢުލޫމާތު ދެއްވަން މީ ކިހިނެއް އޮންނަ ކަމެއްކަން، މިކަމަށް ވަރަށް ފަރުވާތެރި ވާން ޖެހޭނެކަން އެންގެވުމުގެ ގޮތުން މިއޮތީ އަންގަވާފަ. ނަމާދު ކުރާ މީހުންގެ ތެރެއިން ބައެއް މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިއޮތީ ގެއްލުމާ ހަލާކުގެ ތެރެއަށް ފޮނުވާލަން. ވައިލެކޭ އެ ބުނެވެނީ ޢިލްމުވެރިން ވިދާޅުވާ ގޮތުގަ ނަރަކާގެ އެންމެ ވޭން ގަދަ ހިސާބު. ނަރަކާގެ އެންމެ ކަންޏެއް ވެސް މި އުޑާ ބިމާ ދެމެދަށް އަތުވެއްޖެއްޔާ މި އުޑާ ބިމުގަ ހުރި ހުރިހާ އެއްޗެއް އަނދާ އަޅިއަށް ވެ ހިނގައިދާނެ. އެހާވެސް ހޫނު ގަދަވާނެ. އެހާވެސް ހޫނު ގަދަވާނެ. އެހެންވީމާ، އެމީހުން، މި މުސްލިމުން ހޭއެރުވުމުގެ ގޮތުން މި ވާހަކަ އަންގަވާ ދެއްވާފަ މިއޮތީ. ދެން އަނެއް ބަޔަކު މިއޮން ނަމާދު ކޮށްލަނީ، ނަމާދު ކޮށްލަނީ އިމާމް މީހާޔާ އެއްކޮށް، ކޮންމެ ދުވަހަކުވެސް، ކޮންމެ ވަގުތެއްގަވެސް، އަދި ހަމަ އެންމެ ކުރީ ސަފުގަ މިހިރީ. އެންމެ ކުރީ ސަފުގަސް އިމާމާ ހަމަ ފަހަތުގަ ހުރެގެން މިއޮން ނަމާދު ކޮށްލަނީ، ނަމާދު ކޮށްލަނީ. އެކަމަކު އޭނަވެސް މިއޮތް ދަނީ އޭނަގެ މަޤްޞަދު ތަފާތުވީމާ، ވައިލުގެ މީހުންގެ ތެރެއަށް، فويل للمصلين ގެ ތެރެއަށް. ކީއްވެގެން؟ އޭނަ އެ ނަމާދު ކުރަނީ މީހުންނަށް ދައްކަން ތިމަންނައަކީ ވަރަށް ބޮޑު އަޅުވެރިއެއްކަން ދައްކަން ވެގެން ނަމާދު ކުރާތީވެ، އޭނަ މި ދަނީ ވައިލަށް. ކިހާ ދެރަތޯ؟ ދުނިޔޭގަ މި ހޭދަކުރާ މުއްދަތުގެ ތެރޭގަ، ވަގުތުކޮޅުގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަޅުކަން ކޮށް ކޮށް ކޮށް، އެކަމަކު އެ އަޅުކަން މި ވަނީ ފޫނެތް ފަޔަކަށް ފެންފުރުން ކަހަލަ ކަމަކަށް ވެގެން ގޮސް، މިއޮތް ނަރަކަޔަށް ވަންނަން ޖެހުނީ. ކީރިތި ޤުރުއާނުގެ އެހެން އާޔަތެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވޭ. އެހެން އާޔަތެއްގަ އަންގަވާފަވޭ. ހުކުރު ޚުޠުބާގަ އާދެއްނު، ފަހު ޚުޠުބާގަ ވަރަށް ގިނައިން އަންނަ އާޔަތެއް. إن الصلاة تنهى عن الفحشاء والمنكر. ނަމާދަކީ ހުތުރުކަން ބޮޑު ފާފަތަކުން މުންކަރާތްތަކުން މީހާ ދުރުކުރާ ކަމެކޭ. އެކަމަކު މިހިރަ މީހާ ފަރުޟު ފަސް ނަމާދު ވަގުތަށް އެބަ ކުރެޔޭ، އަދާ ކުރެޔޭ، އަދި ޖަމާޢަތުގައި މިއޮތް އަދާ ކުރަނީ އިމާމް މީހާގެ ފަހަތުގަ ހުރެގެން ހަމަ އެހާ ގާތުގަ އެންމެންނަށްވެސް ހަމަ އެތަން ފެނެޔޭ އެބަ. އެކަމު އޭނަގެ ފަރާތުން އެބަ ފެނޭ މިވެނި އެވެނި ގޯސް ކަންތައްތައް. ކީއްހޭ މިވަނީ؟ ޔަގީން ކަށަވަރޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބަސްފުޅު ދޮގެއްނުވާނެކަން. މިއޮތީއޭ އަންގަވާފަ ނަމާދަކީ ހުތުރުކަން ބޮޑު މުންކަރާތްތަކުން ފާފަތަކުން ދުރުކުރާ ވާހަކައެއް މިއޮތީ ނަމާދު ކުރާ މީހާ. އެކަމަކު މީނަ ނަމާދު ކުރީ ކަމުގަ ވިޔަސް މީނަގެ ފަރާތުން އެބަ ފެނޭ އެވެނި މިވެނި ގޯސް ކަންތައްތައް. ސިހުރު ހެދުމާ، އަނެއްކަމެއް ކުރުމާ، އަނެއްކަމެއް މިކަހަލަ ކަންތައް ކިހިނެއްހޭ މިވަނީ؟ މިއޮތީ އޭގެ ޖަވާބު އަންގަވާ ދެއްވާ. އޭނަ ނަމާދު ކުރާ މަޤްޞަދު ތަފާތުވެފަ މިއޮތީ. މަޤްޞަދަކަށް ވާން ޖެހެނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނަޔަށް އަމުރު ކުރެއްވީތީވެ، އެ އަމުރުފުޅަށް ތަބާވުމުގެ ގޮތުން އޭނަ އެ ނަމާދު ކުރަން ޖެހެނީ. حي على الصلاة، حي على الفلاح ގޮވާލީމާ، އެޔަށް އިޖާބަ ދިނުމުގެ ގޮތުން މި އެކަންތައް ކުރަން ޖެހެނީ. حي على الصلاة، އަވަހަށް ނަމާދަށް އަންނާށޭ، އަވަހަށް ނަމާދަށް އަންނާށޭ. حي على الفلاح، ކާމިޔާބު ހޯދަން އަންނާށޭ، ކާމިޔާބު ހޯދަން އަންނާށޭ. އެ އަޑު ކަންފަތުގަ ޖެހުނީމާ ހިތަށް އަރަން ޖެހޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިމަންނަޔަށް އެއޮށް ދަޢުވަތު ދެއްވީއޭ، ނަމާދަށް ދާން ދަޢުވަތު ދެއްވީއޭ، ކާމިޔާބު ހޯދަން ދަޢުވަތު ދެއްވީއޭ، އެއޮށް އަވަހަށް ދާންވީއޭ. އެގޮތުގެ މަތިން ގޮސް އޭނަ ނަމާދު ކުރާ ކަމުގަ ވަންޏާ، އެއްކަލަ فويل للمصلين ގެ ތެރެއަކަށް ނުދާނެ އިރާދަ ކުރެއްވިއްޔާ. އޭނަ ދާނީ قد أفلح المؤمنون الذين هم في صلاتهم خاشعون، އެ ކެޓަގަރީގެ ތެރެއަށޭ. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމަކީ، ނަމާދަކީ މީ ވަރަށް މުހިއްމު އަޅުކަމެއްކަން. ނަމާދު ފަރުޟު ކުރެއްވިއިރު، ފަރުޟު ކުރައްވާފަ ވަނީ ސީދާ ބަސް ވަޙީ ކުރެއްވުމަކުން ކަން. އަޅުގަނޑުމެން ދުނިޔޭގެ ހާލަތަށް ބަލަމާ ހިނގާ. މިސާލަކަށް ޒިކުރާ ކޮލެޖު ބަޔަކު ލައްވާ ކަމެއް ކުރުވަން ބޭނުން، މުހިއްމު ކަމެއް ކުރަން ބޭނުން، އެމީހުން ގުޅާލާފަ ބުނާނެތާ. އެކަމަކު އެއަށްވުރެ މުހިއްމު ކަމެއް ކުރަން ބޭނުންވީ މީހަކު ނެތް. އެމީހުން ލައްވާ މިވެނި ކަމެއް ކުރުވަ ބަލަ، މިކަންތައްތައް ހުންނަން ޖެހޭނެ އެވެނި މިވެނި ގޮތަކަށޭ ކިޔާ. ދެވަނަ ސީނާރިއޯގަ، ތިންވަނަ ސީނާރިއޯ. އެކަމަކީ އެއީ ވަރަށް މުހިއްމު ކަމަކަށް ވެފަ، އަކުރުން އަކުރަށް ހުންނަން ޖެހޭ ކަމަކަށް ވަންޏާ، އެ މަސައްކަތް ކުރާ މީހުން ގެންނާނީ ގާތަށް ގެނެސްތަ އެމީހުންނަށް ކިޔާދޭނެ މިވެނި ކަންތައް ހުންނަން ޖެހޭނީ މިގޮތަށް، މިވެނި ވަރަކަށް، މިވެނި އަކުރުން އަކުރަށް ވަރަށް ބަރާބަރަށޭ ހުންނަން ޖެހޭނީ. އެހެން ނޫންތަ ކަންތައް ހިނގަނީ؟ އެ ވިސްނުމުން ވިސްނާފިއްޔާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ނަމާދަކީ ވަރަށް މުހިއްމު އަޅުކަމަކަށް ވާތީވެ، ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލާނގެ ޙަޟްރަތަށް ކުއްތަން ކުރައްވާފަ، ސީދާ ބަސް ވަޙީ ކުރެއްވުމަކުން މި އެންގެވީ، ކަލޭގެފާނަށާ ކަލޭގެފާނުގެ އުއްމަތުގެ މައްޗަށް ނަމާދު ފަރުޟު ކުރައްވާފީމޭ. ކިތައް ނަމާދު؟ ރެޔާ ދުވާލު އަޅުގަނޑުމެން ކުރަނީ ކިތައް ނަމާދު؟ ހޭ؟ 50؟ 50 ނަމާދު ކުރަނީ؟ ފުރަތަމަ ފަރުޟު ކުރެއްވިއިރުގަ 50 ނަމާދު. ރަނގަޅު؟ ދެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކި ފަހަރު މަތިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ދެންނެވީމަ ފަސް ނަމާދަށް ލުއި ކުރެއްވި. އެހެންނަމަވެސް އެ ފަސް ނަމާދު ކުރީމާ 50 ނަމާދުގެ ސަވާބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަ ދެއްވައި. 50 ނަމާދުގެ ސަވާބު. އެއީ ހެޔޮކަންތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ހެޔޮކަންތައް މިއޮތީ 10 ގުނައިން އިތުރު ކުރައްވާފަ. އެންމެ މަދުވެގެން ވެސް މި ދެއްވަނީ 10 ގުނައިން އިތުރު ކުރައްވާފަ. އެހެންވީމާ އަޅުގަނޑުމެން ބޭނުން ވަނީ ކޮން ކެޓަގަރީއެއްގަ ވާން؟ ما سلككم في سقر ބުނީ، އެ ސުވާލު ކުރީމާ އެ މީހުން އެ ދެންނެވި ގޮތަށް ދަންނަވަންތޯ؟ لم نك من المصلين ولم نك نطعم المسكين وكنا نخوض مع الخائضين. އެ ކެޓެގަރީގަ ވާންތޯ، ނުވަތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ދެއްވި ދަޢުވަތު، حي على الصلاة، حي على الفلاح، އެ ދަޢުވަތު ދެއްވީމާ ގޮސް، قد أفلح المؤمنون الذين هم في صلاتهم خاشعون، އެ ކެޓެގަރީގަ ވާންތޯ އަޅުގަނޑުމެން ބޭނުން ވަނީ؟ ވިސްނާލަން ޖެހޭ ކަންކަމެއް މީ. ނިންމާލުމުގެ ކުރިން، ވަރަށް ގިނަ ވާހަކަ އެބަހުރި، އެކަމު ނިންމާލުމުގެ ކުރިން، ނިންމާލުމުގެ ކުރިން ކޮން ވާހަކައެއް ބުނަން މިއުޅެނީ؟ އަޅެ ވިސްނާލަބަ. ނިންމާލުމުގެ ކުރިން ވަރަށް ގިނަ ވާހަކަ އެބަހުރި. އެތަނުން ފުރަތަމަ އެއް ވާހަކައިންތަ ފަށަން ޖެހޭނެ. އެހެން ނުވާނެ. ފަހަރަކު ވާހަކައެއް ނުދެއްކޭނެ. ފުރަތަމަ ވާހަކަޔަކީ، މިކަމަކީ މީ، ފަރުޟު ފަސް ނަމާދު ކުރުމަކީ މީ، ހަމައެކަނި ތިމާ އަމިއްލައަށް ކޮށްގެން ހުރިހާ ރަނގަޅު ކަންތައް ވެސް އަދި ހަމަޖެހެން އޮތްކަމެއް ނޫނޭ. އަދި ހަމަޖެހެން އޮތްކަމެއް ނޫނޭ. ކީއްވެގެން މިހެން މި ބުނީ؟ ކީއްވެގެން؟ ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަ އޮތޭ ކޮން ވާހަކައެއް؟ يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ އަމިއްލަ ނަފްސުތަކާ، އަމިއްލަ ހަށިތަކާ، ތިޔަބައިމީހުންގެ އަހުލުން، އަނބިދަރިން ވެސް ނަރަކައިން ސަލާމަތްކުރާށޭ. އަނބިދަރިން ތިބޭނެ ކޮން ބައެއް؟ އެ ސުވާލުގެ ޖަވާބެއް ނާންނާނެ ދޯ؟ އަނބިދަރިން ތިބޭނެ ކޮން ބައެއްގެ؟ އަންހެންވެރިންގެ. ފިރިހެނުންގެ. އަނބި ދަރިން، ދަރިންނާ އަނބިންނާ އެ ފިރިހެނުންގެ އެއްޗެކޭ. އެހެންވެ ފިރިހެނުންގެ މަސްއޫލިއްޔަތެކޭ އެއީ އަނބިދަރިން ވެސް ނަރަކައިން ސަލާމަތް ކުރުން. އަމިއްލަ ނަފްސު އެކަންޏެއް ނޫނޭ. އަމިއްލަ ނަފްސު ސަލާމަތް ކުރާ ހާލުގަ އޭނަގެ އަނބިދަރިން ވެސް އާއިލާ ވެސް އެބަ ޖެހޭ ސަލާމަތް ކުރަން. އެހެންވީމަ އެމީހުން ވެސް ނަމާދު ކުރޭތޯ ނުކުރޭތޯ ބަލަން އެއީ ފިރިމީހާގެ ކޮނޑުގަ އެޅިފަ އޮންނަ މަސްއޫލިއްޔަތެކޭ. ދެން އަނެއް ވާހަކަޔަކީ، ތިމަންނަ އަދި ފެންވަރާ ނަމާދު ކުރަން ނުފެށިގެންނޭ މިއުޅެނީ. ރަނގަޅު ވާހަކައެއް. އަމިއްލައަށް ބަލަހައްޓަން ޖެހޭ ކަމެކޭ މި ކަމަކީ. ސުވާލު ކުރެވޭނެ، ސުވާލު ކުރެވޭނެ. ޤިޔާމަތްދުވަހު ސުވާލު ކުރެވޭނެ. ކިހިނެއްހޭ ނަމާދު ކަންތައް ކުރީ؟ ނަމާދުގެ ކަންތައް ޤިޔާމަތްދުވަހު ހިސާބު ބެއްލެވޭ ގަޑީގަ ރަނގަޅަށް ހުރެއްޖެއްޔާ، އެހެން ހުރިހާ ކަމެއް ރަނގަޅުން ރަނގަޅަށް ދާނެ ކަމަށް ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ. ނަމާދު ކަންތައް ގޯސްކޮށް އޮވެއްޖިޔާ އެހެން ހުރިހާ ކަމެއް ގޯހުން ގޯހަށޭ ދާނީ. ކިތަމެ ގިނަ ރޯދައިން ހިފިޔަސް، ކިތަމެ ގިނަ ފަހަރު ޙައްޖު ވިޔަސް، ކިތަމެ ގިނައިން ޒަކާތް ނެރެ ޞަދަޤާތްކޮށް ކުރިޔަސް، މި ނަމާދުގެ ކަންތައް ގޯސްކޮށް އޮވެއްޖިޔާ، މި ބަސްފުޅަށް ބަލާއިރުގަ ފޫނެތް ފަޔަކަށް ފެން ފުރުމެކޭ އެއްގޮތްވީ. މުސްލިމުން، މުސްލިމުންގެ ގޮތުގަ މި ތިބެނީ އެމީހުން ނަމާދު ކުރާ ޙާލަތުގަ ތިބޭތީވެ. އެހެންވެގެން ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގަ އައިސްފަވަނީ، ތިމަންމެންނާ، އެ މުސްލިމުންނާ، އެބައިމީހުންނާ ތަފާތުކުރާ އިންފާރަކީ އެއީ ނަމާދޭ، ނަމާދު ކުރުމޭ. ނަމާދު ނުކުރާ ކަމުގަ ވަންޏާ އެމީހުންނެކޭ ހަމަ އެއް ކެޓަގަރީގަ ތި ހިމެނެނީ ނަމާދު ނުކުރަންޏާ. އެކަމު ނަމާދު ކުރާ ކަމުގަ ވަންޏާއޭ މި މުސްލިމުންގެ ތެރޭގަ ހިމެނެނީ. އަޅުގަނޑުމެން ވަރަށް ފަޚުރުވެރި ވެލާ މި ބުނަނީތާ ތިމަންނައަކީ މުސްލިމެކޭ. އެކަމަކު މުސްލިމެކޭ ބުނާއިރުގަ އޭނަ ނަމާދެއް ކުރަނީއެއްނު. އެކަމު ބައެއް މީހުން އެބަ ތިބޭ ނަމާދު ނުކުރި ކަމުގަ ވިޔަސް ރޯދަ ހިފާ މީހުން ވެސް. ނަމާދަށް ނޭރި ކަމުގަ ވިޔަސް ދަރިން ޙައްޖަށް ފޮނުވީމަ ޙައްޖަށް ދާ މީހުން ވެސް އެބަ އުޅޭތަ؟ ނޫޅޭތަ؟ އެބަ އުޅޭ. އެކަމަކު ނަމާދޭ އެންމެ ފުރަތަމަ މި އަންނަނީ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އެންމެ ފަހު ވަޞިއްޔަތްޕުޅުގަ ވެސް ނަމާދަށް ރައްކާތެރިވާށޭ، ނަމާދަށް ރައްކާތެރިވާށޭ، ނަމާދަށް ރައްކާތެރިވާށޭ އޮތްތާ އަންގަވާ ދެއްވާފަ. އެހެންވީމަ، އެ ކަންތައްތައް އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ހަރުލައްވަން އެބަ ޖެހޭ، ހިތުގަ ބިންވަޅު ނަގަން އެބަ ޖެހޭ. މިކަމަކީ ހާދަ މުހިއްމު ކަމަކަށް ވާތީ އޭ ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ކުއްތަން ކުރައްވާފަ ސީދާ ބަސް ވަޙީ ކުރެއްވުމަކުން އެ ވާހަކަ އެންގެވީ. ހަމަ އެހެން ކަންކަމެކޭ އެއްގޮތަށް އަންގަވަން ވީނު ހަމަ ޖިބްރީލްގެފާނު މެދުވެރި ކުރައްވާފަ ކޮންމެހެން އެ ދަތުރުތަކެއް ނުކުރައްވާ. އެގޮތަށް އެންގެވެން އޮތޭ. އެކަމަކު މި ޙާދިސާ މެދުވެރި ކުރައްވާފަ މިކަންތައް އެންގެވީމަ އޭގެ މާނައަކީ މީ ވަރަށް މުހިއްމު ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑު މިއަދުން ފެށިގެން ޤަބޫލު ކުރަނީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް މި ފަރުޟު ފަސް ނަމާދަށް ރައްކާތެރިވާ މީހުންގެ ތެރެއިން ވާނެ މީހުން ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް އެކަމަށް މަގުފަހި ކުރައްވާށި. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ތުއްޕުޅު އަޞްޙާބު ބޭކަލުންނަށް ދަސްކޮށްދެއްވި ދުޢާއެއް، اللهم أعني على ذكرك وشكرك وحسن عبادتك. މި ދުޢާ ކުރައްވާފަ ނޫނީ ނަމާދުން ސަލާމް ދީފަ ތެދުވެވަޑައި ނުގަންނަވާށި. އަޞްޙާބު ބޭކަލުންނަށް، ތުއްޕުޅު އަޞްޙާބު ބޭކަލުންނަށް ދަސްކޮށްދެއްވި ދުޢާ. اللهم أعني على ذكرك، އިބަރަސްކަލާނގެ މަތިން ހަނދާން ކުރުމަށް މި އަޅާޔަށް އޯގާވެވޮޑިގެންފާނދޭ. މަދަދުވެރިކަން ދެއްވާފާނދޭ. اللهم أعني على ذكرك وشكرك، އަދި އިބަރަސްކަލާނގެ ޝުކުރު ކުރުމަށް، وحسن عبادتك، އަދި ހެޔޮގޮތުގަ އިބަރަސްކަލާނގެ އަޅުކަން ކުރުމަށް. އެހެންވީމަ އެގޮތަށް ދުޢާ ކުރަން ޖެހޭނެ އެ މަދަދު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ހޯދުމަށްޓަކާ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ހެޔޮ މަގަށް ތައުފީޤު ދެއްވާށި. އަޅުގަނޑުމެންނަކީ ހެޔޮ ބަސް އަހާ އަދި ހެޔޮ ބަހާ އެއްގޮތަށް ޢަމަލު ކުރާ ބަޔަކު ކަމުގަ ލައްވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ވައްސަލާމު ޢަލައިކުމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ދަންނަވާނީ ހަމަ ހެނދުނަކަށް، ހަވީރަކަށް، ރޭގަނޑަކަށް، ފަތިހަކަށް ހަމަ ފުދެޔޭ. އަޅުގަނޑުމެން ކޮންމެ މީހަކުވެސް ސުވަރުގެ ދާން ބޭނުމިއްޔާ ފަރުޟު ފަސް ނަމާދު އަދާ ކުރުން މިހާރު އަޅުގަނޑުމެންނަށް ނޭނގިއޮވެއްޖެއްޔާ ދަސްވެއްޖެޔޭ. އަޅުގަނޑުމެން އެންމެނަކީ ވެސް އުސްތާޒު ވިދާޅުވެ ދެއްވި ފަދައިން މުއްދައްސިރު ސޫރަތުގައި ވަޙީ ކުރައްވާ ފަދަ ނަރަކަޔަށް އެއްލާލެވޭ ބަޔަކަށް ނުވުން، އަދި މާޢޫނު ސޫރަތުގައި ވަޙީ ކުރައްވާ ފަދަ އަޅުގަނޑުމެން ކުރާ ނަމާދަކީ ﷲ ތަޢާލާ ޤަބޫލު ނުކުރައްވާ ނަމާދެއް ކަމުގަ ނުލެއްވުން، އަދި މުއުމިނު ސޫރަތުގައި ވަޙީ ކުރައްވާ ފަދަ އެ ސިފަތައް، މުއުމިނު ސޫރަތުގައި ވަޙީ ކުރައްވާފަ އަށް ސިފަ ނޫނީ 10 ސިފަ އަޅުގަނޑުމެން ކޮންމެ މުއުމިނަކުގަ ވެސް ހުރެއްޖެ މީހަކު ކަމުގަ ލެއްވުން. އެފަދަ މީހަކަށް މިއޮތީ الذين يرثون الفردوس هم فيها خالدون. މިފަދަ މަތިވެރި ނިޢުމަތެއް ލިބެން އޮއްވާ، އަޅުގަނޑުމެން އެ ނިޢުމަތަށް ދޫކޮށްލުމަކީ، އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ މުއުމިނަކަށް ވެސް ހަމަ ލިބިގެންދާނެ ގެއްލުމެކޭ. އެންމެ ހިތާމަޔަކީ، ހަމަ ކޮންމެ މީހަކަށް ވެސް ސުވަރުގެ ނުވަދެވިއްޖިއްޔާ، އެ މީހަކަށް ނަރަކައިގެ ޢަޛާބު ލިބިގެން ދިޔުން. އަޅުގަނޑުމެން މި އެންމެން ޛިކުރާ ކޮލެޖާ، އިސްލާމިކް މިނިސްޓްރީއާ އަދި ފުވައްމުލައް ސިޓީ ކައުންސިލާ ގުޅިގެން މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ، އެއްދުވަހުން އަނެއްދުވަހަށް ފުރިހަމަ ކާމިޔާބެއް މިންވަރު ކޮށްދެއްވުން. وآخر دعوانا أن الحمد لله.